평화로운 주말 아침. 누군가에겐 평화로운 이 시간이 누군가에겐 그저 견뎌내야 할 고역이라는데요. 올해 64살 모현서 씨입니다. 왜 이럴까? 머리가 이렇게 아파. 눈을 뜨자마자 밀려오는 극심한 통증. 왜 이렇게 머리가 깨질 것 같이 아프지? 안 되겠다. 마치 지독한 여름 감기라도 걸린 것 같은 그녀의 모습. 벌써 몇 년째 이 고통이 반복되고 있다는데요. 눈 뜨자마자 어김없이 찾아온 고통에 서둘러 약부터 챙기는 현서 씨. 약을 먹은 후엔 냉장고에서 뭔가를 꺼내는데요. 바로 천식 호흡기입니다. 그저 방에서 몇 발자국 걸어 나왔을 뿐인데도 숨이 넘어갈 때 심하게 헐떡이는 그녀. 과연 현서 씨에게 무슨 일이 생긴 걸까요? 한 3년 좀 넘은 것 같아요. 어느 날부터인가 멀쩡히 숨을 쉬고 있는데 갑자기 턱 하고 막히는 거예요. 목구멍이 딱 달라붙은 것처럼 호흡이 일정하지 않고 자꾸 끊겨요. 결국 병원에 갔더니 아무래도 천식인 것 같다고 기관지를 강제로 넓혀주는 약을 쓰면서 평생 관리해야 된다고 하더라고요. 제가 사실은 폐가 좀 안 좋거든요. 그래서 심할 때는 제가 응급실에 간 적도 있어요. 집에서 어느 날 요리를 하고 있는데 음식에서 연기가 나오잖아요. 기침은 계속 나오는데 숨은 안 쉬어져서 큰일 나는 줄 알았어요. 가족을 위해 정성껏 저녁상을 차리던 어느 날, 현서 씨는 갑작스레 숨이 턱 막히며 생명의 위험을 직감했습니다. 깜짝 놀래가지고 병원에 가서 검사를 해봤더니 폐 일부가 쭈그러져서 숨 쉬는 길이 막혀 있다고 하더라고요. 저는 놀랬죠. 검사 결과는 충격적이었습니다. 정상적인 폐와 달리 현저하게 쪼그라들어버린 당시 상태. 바로 폐의 부피가 줄어드는 무기폐 소견이었습니다. 도대체 왜 멀쩡하던 폐가 이 지경이 됐을까? 갈피를 잡지 못할 무렵 현서 씨는 지난 수년간 알아왔던 지긋지긋한 질환 하나를 떠올리게 되는데요. 이게 제가 몸이 안 좋을 때 비염이 아주 심했거든요. 그게 아마 전조증상이었던 것 같아요. 재채기가 매일 심하고 꽃가루 알레르기가 심했어요. 근데 주변에도 비염 있는 친구들 많으니까 큰 병이라고 생각은 안 했어요. 근데 그걸 방치해서 제가 지금 이렇게 고생하고 있는 것 같아요. 가볍게 여겼던 만성 비염이 이렇게 큰 병으로 번질 줄 몰랐던 그녀. 현재 그녀의 상태는 어떨까요? 머리 기대해 주시고. 비강 내시경으로 확인해 봤는데요. 지금 저기 화면 보시면 하얗게 보인다. 저거는 지금 알레르기가 있구나라고 이제 생각을 할 수 있는데, 아까 제가 숨소리 들어보니까 숨도 많이 좁아져 있어가지고 환자분은 지금 알레르기 때문에 조금 고생을 하실 것 같거든요. 맞아요. 네, 근데 이런 식으로 이제 알레르기 때문에 문제가 되는 게 뭐냐면, 잠잘 때 숨을 못 쉬게 되면은 수면 무호흡이 생기고, 수면 무호흡이 생기면 결국에는 이제 심장에 부담을 줄 수 있기 때문에 심장 질환으로 연결되는 경우가 굉장히 많아요. 따라서 전신 질환으로 발생하기 전에 비염을 이제 관리를 잘 하는 게 중요하다. 심장 질환이라는 말에 마음이 복잡해지는 그녀. 진료를 마치고 숨 돌릴 틈도 없이 코 세척부터 시작하는 현서 씨. 염증을 조금이라도 씻어내기 위해 매일같이 치러야 하는 고역입니다.
이뿐만이 아닙니다. 비염의 최대 적인 먼지를 잡기 위해 집안에 있는 공기청정기를 모조리 다 가동시키고요. 가장 안전해야 할 집안에서조차 마스크로 단단히 무장합니다. 그야말로 매일이 비염과의 사투인데요. 하지만 이 작은 먼지 바람에 야속하게 기침은 또 터져나오고 결국 천식발작까지 이어진 상황. 대수롭지 않게 넘긴 비염의 끔찍한 나비 효과. 과연 현서 씨는 다시 예전처럼 편안하게 숨 쉴 수 있을까요? 처음에 알았을 때 좀 병원 좀 가서 관리 좀 잘할 걸 별스럽지 않게 생각했던 게 정말 미련한 것 같았던 것 같아요. 그래서 지금은 이제 관리를 좀 잘해서 건강해지고 싶어요. 사례자분의 생활하시는 모습을 함께 봤는데요. 네. 너무 힘드실 것 같아요. 네. 가슴 아프네요. 네. 아니 그런데 오랜 비염으로 고통을 받으시다가 폐질환까지 오셨다고 하셨거든요. 근데 이게 어떻게 연관성이 있나요? 네, 왜냐면 코와 폐는 하나의 호흡기로 연결되어 있기 때문에 만성 비염 또 염증을 오래 방치하게 되면은 폐 건강에도 당연히 영향을 줄 수 있습니다. 그러니까 코 막힘으로 인해서 구강호흡이 증가하게 되면 이제 염증 또 병원균이 폐로 바로 들어갈 수도 있고요. 그래서 폐 기능이 감소되고 그러면서 폐렴, 폐암까지도 이어질 수 있거든요. 실제로 코에 생긴 농량이 코 이 비강을 채우다가 부비동 쪽으로 넘어가면서 부비동염이 되는데요. 이렇게 되면 폐암의 위험이 1.32배 높다는 보고가 있습니다. 이야, 저도 코가 막힐 때가 가끔 있는데 그러면 그냥 입으로 호흡하면 되지 이렇게 단순하게 생각을 맞아요. 했었거든요. 이제 구강호흡은 이 코로 숨 쉴 때보다 산소 흡입량이 굉장히 적어지거든요. 또 하나 중요한 거는 이 코로 숨을 쉬게 되면 이 코에 있는 섬모라든지 점막이라든지 이런 것들이 먼지도 걸러주고 온도 습도도 올려주고 우리 몸에 쓸 수 있는 공기로 잘 걸러져서 넣는 역할을 하게 되는데 입으로 들어가는 공기는 그런 역할이 없는 거죠. 양도 적고 좋지 않은 공기가 들어가기 쉬운 거죠. 그래서 입으로 숨을 쉬게 되면 이 산소가 좀 부족해지는 그런 현상을 겪을 수가 있게 됩니다. 한 연구 결과를 보면 산소가 부족하면 암이 자라기 쉬운 환경이 되는 것을 밝힌 연구도 있거든요. 실제 중증 저산소 상태에서 22일 만에 암 종양 무게가 증가했다는 그런 보고도 있습니다. 어떻게든 산소가 부족하지 않게 코로 건강하게 잘 호흡하는 게 중요하겠네요. 네, 맞습니다. 그뿐만이 아니라 이 코로 호흡을 못하게 되면 이 우리 몸에 들어오는 산소의 이 질도 굉장히 떨어질 수밖에 없거든요. 이해를 돕기 위해서 실험을 준비했는데요. 풍선들을 폐포라고 가정을 해볼게요. 코로 호흡하면 맑은 상태의 공기가 이 폐포를 가득 채우게 네. 되는 거죠. 자, 그렇다면 입으로 호흡하면 어떻게 될까요? 어머, 폐포가 까맣게 변해버렸어요. 그러네요. 그렇죠. 이 유해 물질이 걸러지지 않은 공기가 들어오면 실험처럼 이 폐포에 염증 물질이 쌓일 수 있습니다. 저렇게 염증 물질이 쌓이면 몸 곳곳을 자극하겠는데요? 네, 맞아요. 이렇게 염증 물질이 쌓이게 되면 이제 우리 몸의 다른 곳에도 문제가 생길 수 있죠. 그래요? 특히나 두경부 부위를 계속 자극하게 되면 암 발생 위험도 커집니다. 실제로 만성 비부비동염 환자는 비부비동암, 그리고 갑상샘암, 포도암 이렇게 머리와 목 부위에 생기는 두경부암 위험이 크다는 보고가 있습니다. 뿐만 아니라 이 코의 기능에도 문제가 생길 수 있는데요. 이 코 주변에는 이 부비동이라고 하는 공기주머니가 있거든요. 얘네가 하는 역할이 가온 가습을 하는 그런 역할을 하게 됩니다. 또 이 부비동에서는 세균이나 바이러스 이런 먼지 같은 거를 붙잡아서 밖으로 내보내는 세척해주는 그런 역할을 하게 됩니다. 네, 그런데 만일 이 염증이 계속 쌓이게 되면 이 부비동의 기능이 저하가 되기 때문에 그 나오는 분비물이 그 안에 쌓이게 되고요. 이물질 배출이 잘 안 되게 되는 겁니다. 그럼 고이는 거죠. 우리 고인물은 썩습니다. 썩죠. 네. 그렇게 생각하시면 됩니다. 그 고인물에 이제 세균이 증식을 할 수가 있게 되고 이게 이제 우리가 얘기하는
부비동염, 소위 말하는 축농증이라는 질환으로 이어질 수 있는 겁니다. 더 큰 문제는 이 염증이 코에만 머무르지 않을 수도 있다는 겁니다. 이 코는 우리 얼굴의 중심에 있죠. 자, 우리 코와 굉장히 가까우면서 또 굉장히 중요한 장기가 있습니다. 바로 뇌. 그렇네요. 이 코 건강이 나빠지면 이 뇌 건강까지 문제를 줄 수가 있습니다. 생각해보면 코감기가 걸리면 두통이 오거나 맞아. 좀 머리가 좀 묵직하게 느껴지거나 집중력이 떨어지는 경험을 한 적이 있거든요. 맞아요. 문제는 이 부비동은 이 뇌와 굉장히 가까이 위치해 있기 때문에 더 위험한 상황이 생길 수도 있습니다. 예를 들어 아주 심한 이 세균성 부비동염이 생겼을 때는 얘네들이 머리로 올라가서 이 뇌수막염이나 뇌농양 같은 아주 중대한 합병증을 발생시킬 수도 있습니다. 그리고 이 뇌로 가는 혈관인 뇌경동맥과 부비동 사이에는 0.1mm로 아주 얇은 뼈가 가로막고 있는데요. 이 부비동의 염증이 가득 찬 상태가 되면 이 뼈 벽을 녹일 수도 있습니다. 그러면 염증이 뇌에 직접적으로 영향을 줄 수 있다는 거잖아요. 이거야말로 뇌 건강에 정말 치명적이겠는데요. 네, 그렇죠. 이 뇌에 직접적인 영향을 끼칠 수도 있는데요. 실제로 만성 비부비동염이 있으면 알츠하이머 치매 위험이 약 33% 더 커진다는 보고도 있습니다. 엄청나네요. 이 코에서 시작한 염증이 뇌 건강까지 위협할 수 있다니까 이거 놀랍습니다. 그뿐만이 아닙니다. 이게 우리의 시력까지도 앗아갈 수 있거든요. 시력이요? 눈도 가까이 네. 있으니까. 말씀하신 것처럼 이 눈과 부비동도 굉장히 가까이 있잖아요. 그러니까 직접 이런 염증이 옮겨갈 수도 있고 또 혈관이 이렇게 이어져 있어요. 그러다 보니까 부비동에 생긴 염증이 혈관을 통해서도 눈까지 이동을 해서 이 눈 주위 안화의 합병증을 유발할 수 있는 건데요. 뭐 시신경 유두부종, 뭐 안화 마비, 안화 농양, 뭐 녹내장, 뭐 들어만 봐도 뭐 어마어마한 이런 부작용들, 이런 합병증 등의 위험을 키울 수 있고요. 더 나아가서는 시신경이 손상되어서 시력 상실의 위험까지도 커질 수 있습니다.